ลยนาเมียนเลยเมียนกางมาสโลดนี่นะออกุนจานตินជាពិសេសអរគុណដល់លោកគ្រូអាចារ្យលោកគ្រូមហាជាអធិបតីបាទមកទៀតដៃទៀនហើយបាទបាទស្លូតណាស់ម៉ែជំរាបសួរនេះណាអរគុណច្រើនដាក់ដៃចុះចុះបាទជំរាបសួរអ្នកអំដងសងខាងផងនេះជំរាបសួរអស់ហើយយើងចាំនិយាយការងារអ្នកកំដរខាងកូនកំមុំផ្នែកទូចទូចដល់ហើយណានឹងកាលដល់គូងគេទេផ្នែកទូចទូចចេះមើលមើលផ្នែកអស់មើលផ្នែកអឺអស់បើកប្រេងងើបតែចើមព្រះអត់មកហ្នឹងឯអ្នកកំដរខាងខូនកំឡងក៏ល្អល្អដែរស្អាតស្អាតណាស់ស្ទើរតែអ្នករៀនអ្នកអត់មានភ្លេងញាក់ញាក់មិនជើងញាក់ចាំភ្លេងអាភ្លេងលេខគាត់រស់មួយមើលអេសុបាយដល់ហើយពូនោះសុបាយខ្លាំងហ่ะស្អាតស្អាតទៀតហ្នឹងហ่ะអីមើពូក៏ដាល់នោះព្រះតអ្នកមានប៉ុនហ្នឹងហ่ะមើភក្ត្រាដូចព្រះយូឡាយអាចញឹមមកស្រស់រំភើបណាស់ម៉ែហើយម៉ែថ្ងៃនេះមកចូលរួមខ្ញុំមហាកិត្តិយសរបស់ខ្ញុំបាទគេថាវត្តមានអាដល់លោកជំទាវបាទពុកម៉ែបងប្អូនអ៊ំពូមីងបាទញាតិមិត្តជិតឆ្ងាយជាពិសេសមានការចូលរួមពីភ្ញៀវជាតិនឹងភ្ញៀវអន្តរជាតិបាទនៅខាងនេះបាទភ្ញៀវអន្តរជាតិរៀបសួរ Hello អីទេបាទមកពីខាងណាទៀតអត់មានមកពីចិនទេណាម៉ាអូទ្រីសមែនណាអូមកពីខាងប្រទេសអូទ្រីសបាទអញ្ចឹងបានពូនសក់ដូចអូទ្រីសដែរនោះអរគុណច្រើន I love youI love you Cambodia Autry អត់ចិនទេណូចិនយានតែមិញពូខាងណាទេមិញមិនសុំញុំថតក្បាលពូនឹងកប៉ោងអីសបានថតអពោះប្រាប់ថាញុំចិនតាប្រាប់ញុំអញ្ចឹងប៉ុន្តែគាត់ថាគាត់ចិនអត់ទេគាត់ចិននៅខ្មែរទេបាទសំខាន់យើងការពារទៅអ្នកម្ដាយណោះបាទសបត្តិភាពខ្លួនឯងសុខភាពខ្លួនឯងហើយឃើញថាចូលមកដល់រោងជ័យម៉ែហើយមានអារម្មណ៍ថាតិចតជុំខ្លាំងណាស់ម៉ែតិចទេម៉ែបាទតិចខ្លាំងណាស់បើមិនតិចមិនទៀតម៉ែបើមិនសិនតិចឡើងចង់50គ្រឿងហ្នឹងដាក់ឡើងតិចតជុំហើយឃើញថាអ្នកម្ដាយអ្នកម្ដាយឆ្លៀកពាក់ទៅតាមតម្រងប្រពៃណីបុរាណស្អាតសំសួនណាស់ម៉ែហើយស្អាតស្អាតមែនអ្នកម្ដាយស្អាតណាស់ទៀតរីហើយដូចតែ8 10ហ៎ម៉ែណាបានអង្គុយឡើងសុភាពហើយថ្ងៃនេះខ្ញុំបាននេះគ្រឿនគេថាបានការអាណិតឆ្លាញ់ពីលោកពុកអ្នកម្ដាយប៉ាម៉ាក់ទាំងសងខាងបានមកចូលរួមបាទសិនណាក់មាននិស័យហើយម៉ែអើយបានចូលមកហ្នឹងអត់មាននិស័យអត់បានមកទេហើយមុននឹងមាននិស័យគេថាបានតអ្នកតនងបងស្រីខាងណាទេទៀនតេតមុនគេនោះអូយតេទៅសួននាំប្រាប់លេចប្រាប់កើតប្រាប់ផ្លូវប្រាប់ប្លង់ប្រាប់ថ្ងៃប្រាប់ខែនិយាយថ្លៃគ្នាតថ្លៃគ្នា3ថ្ងៃហើយសួរថាបងឯងហ្នឹងម្ចាស់ដើមការមែនអត់ទេបងអ្នកចិត្តខាងទេអូយអ្នកចិត្តខាងតថ្លៃយ៉ាងនេះនេះហើយយ៉ាងនេះហើយអឺនេះនេះអូយតថ្លៃឡើង3ថ្ងៃហើយអ្នកចិត្តខាងទេត្រូវត្រូវជាម៉េចដែរបងអ៊ំអូអ៊ំស្រីដើម្បីតែក្មួយគ្នាអូនដើម្បីតែក្មួយអ៊ំជាយាមគ្រប់បែបគ្រប់យ៉ាងតអ្នកតនងការងារគាត់រាប់រងទាំងអស់ហើយមុនថ្ងៃកម្មវិធីប្រហែលថ្ងៃហ្នឹងបងតែតដែរដែរបងព្រះហើយអត់បានដេកទេខ្លាចយើងភ្លេចថ្ងៃខ្លាចភ្លេចតេរំលឹកមួយថ្ងៃ3ដងព្រលឹមឡើងបាយហើយមកសាថ្ងៃបាយហើយមកសាទៀតអូនណាភ្លេងថ្ងៃទី11ណាអូនណាព្រឹកល្ងាចហើយកម្មវិធីជើងពេលល្ងាចនៅព្រីមៀរអញ្ចឹងហ៎បងបាទល្ងាចបាយហើយតេមកមកសាទៀតហ៎ជួងកាលថ្ងៃណាខ្លះម៉ោង4ល្មើតេមកមកសាទៀតអីស្រឡាញ់ក្មួយស្រឡាញ់ខ្លាំងដល់ថ្នាក់ហ្នឹងឡាញ់ខ្លាំងណាស់លៀនហើយអីក្មួយដល់ពេលអញ្ចឹងគោរពស្រឡាញ់អ៊ំអត់ទេបាទអ៊ំល្អណាស់អរគុណច្រើនបងដែលបានការគាំទ្រអាណិតឆ្លាញ់អ្នកសិល្បៈហើយជំរាបសួរម្ដងទៀតលៀនឃើញថាស្រស់ស្អាតដូចគ្នាប៉ិនមើលអូនកូនក្មុំហើយអូនអ្នកកំដរដូចបងប្អូនហ្នឹងណាមែន
อุปนัยจึงบ้าโดนมุยมาพนัยโดยคณีสะอาดนาเตียนนายตัวสาวโกนกำลังบานเพื่อเรียดสระสะอาดเพื่อตราหลังผู้พองโดยบงคายสระสะอาดนะให้สบายจัดคลางได้ปุ๊บบ้าสบายจัดยังต้ององเล่นี่นะบ้าจัดคลางมั้งนะรุมเพิ่มเตะริจิเดียเตะตั้งอ้อเชิญเชิญลอยเกสู้จราไอ้สลันแต่ยีคลังได้ปูตุ้มพมในกาสลันปันนาได้รบอดอดเด้อจังดิปูอัดนึกสกมายเถอะโอ้กวาดทมนึกรบรบนึกน่ะบ้าโอ้นึกออสเตรียออตรีออตรีออตรีอารถก็นั่นจังบ้านก่อนใจขมายอัศจรรย์ปัญญาใจขมายบ้านเชิญสลับยุลในใจบ้านคลาคลาใจบ้านคลาคลาเฮ้ยบ้านเอาคุณเชิญจะแข่งแพร่ดีรุมเพิ่มจัดคลังเดี๋ยวนรุมเพิ่มสบายจัดคลังบ้านสภาไม่ละอปะได้ละอไอ้กอดสับเพียบเรียบซาละอเดี๋ยวนสุพิบจีวันไอ้ที่โอ้ยดังนี้นะเกี่ยวกับได้คลานเชียงบุปุ่นอันนี้พอได้สุพิบเชียงบุปุ่นเทียนติดไปได้เลยสุพิบไปโจไปได้นะอันที่พูดนะกำลังเป็นละขณะอ่อนนะเอาคุณจันจุนเปอร์จุนใจอ่อนนะเรียบจำมังกรกายส่งมาสกจำรานมีสุพิบมังกรปุ่นเป็นตลอดสนามหนึ่งยมนังเพียบริเรียลหัวต่อโกนต่อใจให้จุนปอยพระองค์พินัชฉับเมียนโกนใจอ่อนนะจังบานไทยนึกเอ๊ะตึงใส่เจ้าบ้านแล้วไอ้เจ้าใจตาเด่นปามะจังบานใจปอนึกปะเอ้ยจังทอมดาปุกมาได้ปามะกาโกนจังบานใจปอจังบานคลังได้ปะคลังอ่ะปาเนี่ยจังไปได้ไหมเนี่ยอุ้มเล่งหลังป้าเอ็มตบเพียบไหมป้าเพียบแมนป้าจังบานใจเปล่าคลังไอ้คนใจเกิดท่าเกิดตอนจังบานได้ป้าเกิดตอนนึกเกิดขึ้นจังบานเกิดเราเสียมเบียนบานสันไอ้ป้าจังบานใจเปล่าคลังวันนะบะขนมกะในคนดึงยืดย้ายบะป้าจังบานคลังพาไปยับเมียนป้าเราครูนไอ้เนื้อเดียนมาสาวยังยังเราไอ้เดียดเด้อคุณจะได้เดียนอัตย์ป้ามาเนื้อเมงไงเนื้อเมงอัตตอนตนาเด้นึกกาโกนกาจาวจะตูนจะลูนจะเลียมให้จมเรียบจูนใหม่ท่าชมบ้านให้เกลือนนะไหมท่ากัดซ้อเมียนประมูลสันมิเซ่ใหม่อุทธรท่าครัวซาหมายจังนั้นนะหาโกนมากัดซ้อจับปีแปดถึงโรงลางตื้อฟีจูนมาโรงใหม่อืมอันที่มือเนี่ยมาได้สะอาดแมนตาเนี่ยมาได้ไม้เนี่ยสลับปะจะนอนดาไหมนะบ้าอัดเมียนได้ปันมาสะอาดเมื่อกวัดเรียบจำคุณต่างกวัดซ้ำส่วนละอเดี๋ยวนี้จะมาเรียงปับปะทอปีดาวมันจังโอ้หนุ่มเขยไงเนี่ยหนุ่มปูหังเนาะออกคนจ้านาคากรมตรอบองมันสมปอนทอดจอนจึงปอนเดียนไล่มือพลังเลือดมือกล่อมออกคนจ้านจังลูกครูเพลงเดนายสมใหญ่เชื่อมมาเคลมาเดียนลอยไม่ไกลเต้ไหมนะอังไซเลือกหมอนเป็นลอยตัวยมลูยมบาดเลือกใดล้างกรุบมาเรียมตั้งดำอ่อนเสระใสลมขึ้นไปเต้มาจำกันให้ยบานยมบาดเลือกใดล้างกรุบมาเรียมตั้งดำอ่อนเสระใสงูตึกเลี้ยงไต่หิ่งลุกทอมได้ยมสมได้จังไหมลุกอังไปเมาเม็ดนะหิ่งไหมโยตึกเลี้ยงไต่ช่วยตุ่มนึกเคยเลี้ยงไต่
กรุมลุมเมบ้าดอทลาทลายไงนิ่งเชียทั้งไงละอ้อยอองจ้าแต่เอาคนทางไม่เพียงจังก็สมกรุมตรงไอ้โอดดำนึ่งโลกจุ่มเตียวหนักเนียงกันยาก็สมกรุมตรงไอ้โอดดำนึ่งโลกจุ่มเตียวหนักเนียงกันยาก็สมกรุมลูกใหญ่นึ่งโลกตามีครูอาจารย์เจ็ดทับปัดใดอันจังกรุมปันนังตะโจอันเจินใส่สรังเทพธิดาทลายอ้อยเนียงมองอ้ายกันโรงใจเทวดาชนามทำไมปนเนียมทาใส่ยองเอ้ยมาวดับตรงรูขนี้แต่ตัวเชียงหาวลายลายสมานน้องเชียงลายเรียนจ้าจำเรียบสัวดอกลูกปานเนี่ยมาจ้าดอมลูกจำเตียวเพียวกิตโยตั้งอ๋อพ้องได้จำเรียบสัวดอกกองกระลอกกองขมมจ้าลายลายเหมือนเนี่ยลายลายอัดมือกำทีเนี่ยบ่มาสบายลายอยากเห็นบัดปรามเขยนั่งอ่ะโอ้กิชงอลท่าจะกันลือโซอุ่นขยงนั่งพาบไหมจุ่มมันมากัดซอกกิชงอลชงอลจังสายจุ่มงอลติ๊กกับปลาพี่พามีอัดประรูสตาพามนั่งมันสัตว์นั่งไงอันนี้เพียกาขบาดอกกระเตได้แก่หายทำงุนทำงุนให้ปกไม้บองพระองค์คลาก็ท่าจะสดายันเนี่ยคลายตาบองขยงตุ่งงุนไอ้ปูทงไม่จังตื้อมากัดซอกอัดกาวเธอไม่ตื้ออัดไอเตเอาแต่จูเอาแต่เนื้อสไลน์กัดต่อใบตะพลัวมาโอ้นี่ก็เราสีตอนน่าตอนนี้กัดต่อใบตะพลัวดอกไงกาวควักปีไงไอเฮงแต่จูโยชมอบเตยตามติดนั่งสู้ไล่ยิงจังหวะลอยมันจะสไลน์ให้ก็รองให้เราสีฉันนุ่มไหมเราสีจ้าเราสีฉันนุ่มโอ้ลูกโอ้ยยิ่งลูกติดลูกติดลูกอ่ะไอ้คลากระก็ลูกปะฮอกก็ลูกปะอ้อก็ลูกอ่ะแล้วเธอตรายเงียบลูกเตี้ยนั่งไงลูกไปย่อมลูกได้ลูกยืดย่อมอัดนี้ย่อมดาราเมนเป็นไงย่อมอัดไอ้น้าตำนานครูนไอ้ยังเธอลูกโดนลูกน่ะลูกติดลูกเตี้ยแล้วลานที่หัวไงนั่งดับพลาลูกเตี้ยเลยลูกอ๋อมันนั่งเตี้ยจับไอ้ลูกอ่ะลูกลานสี่วิดีโอลูกลานเยอะเลยเต็งตรายนั่งไงเงียบลูกไอ้ดอกเป๋ลูกตรายเยอะเลยเต็งลานเติมมาเนี่ยเอ๊ะกีทายกกลมลุ่ยใดแตงใดดังไงนังไงลานนักใดจ้ะชีเธอไอ้นอมเตตโนแม่ในไหมให้เคยปรักมันรอรุ่งรอมเคินเรื่องบอกบ้านมาปีบังไอ้เพลือปรับยมมันจะบ้าปรับมันจะบ้าให้ไอ้มันปรับถ้ากลมโรงตีมันยังไงสมาบรายโอเคเดนนักเมียตะมุยกลมโรงแม่เด็กกลมโรงเลยทอมยมมันเนาะทะเลดอลเนาะเตอบานเอาแอบแปะซนสกไงบานปีเมาบานเคยนักเมียนปรับเพลย์ได้ไงยองไงยองมาปรกยมทายมาตอนเนี่ยบานปะบอกี่เรียบจังปะบอปรกมันช่วยจังวะปะบอช่างบานเฮาบอสนอติดขาดบานเฮาปะนั่งอ่ะไม่ภาษาบอให้ไหมช่างยัยไหมให้นมมูนมขมายยื่นปากยมยัยออกก้นปาแมนเทนใจเริ่มนมขมายยมเพื่อทำไมทำไมมองนั่งนั่งไงยมจันเตวิญยมแบบก้อนเฮาได้ทองขมายเตอมาทองวิจัยยืดลุ่ยนั่นไปบ้านไทยจ้าจันเป็นเอาปองจังบ้านหกบ่อไม่ก็หกเฮาชงานแมนไม่อัดแมนเนยยมอัดใจแต่งเยอะๆสตัดสักให้ปอบหลังช่วยจองเพลให้รถยายปีจองเพลเนี่ยเคยเนี่ยเคยจองเพลยื่นอ่างทองพร้อมนั่งนั่งลื่นยายปีละละหัวตะเก้เลื่อนเงียบนั่งประมาณหอยตะอัดควอเลยมาดังรถมาชงานได้ลื่นนะจองเพลนี่ก่อนนักขยมดาวโจมาปองรบเรียบปอบนั่งนั่งก่อนนักขยมดาวโจมาอุ้ยรถปุ๊บปุ๊บช่วยได้ช่วยเชิงคณิตศาสตร์ตกออลิงมีนปานซีนะก่อนไปยังมาเรื่องทำไมก่อนไปยับเรียบกันไล่กันสอกนั่งอะตรายให้เดชาเปย์วันก่อนดังแต่ช่วยบอกตั้งบีปรักเมาดังแต่ช่วยไอ้ปรักมันมาไอ้เตียนจำเรียบมาดองมกโรงตั้งมองใบไอ้คนลานเซตตำเนิบไปโชว์ลังเตรียมตาอันนี้ไล่จอดลานปรักมันน้องรอไล่จอดบ้านตะบานปูซอนซอกทางตรงกันงี้เยอะจีเมาจีลานไอ้เกเมาจีลานลานจีลานไอ้เกเมาลานจีนึงไปยักจะล้มเมาอ่ะปลุกตัวเว้นลังลังเสยอ่ะเด้พอหนักเคยไอ้เมาลิสเจ้เกจเจ้หาบ่โจ้มันทอมันได้ลานมันไงตุ่มเนื้อได้เจ้ามันเกจเจ้ที่มันบอลผมบอลบอลอะไรใหญ่ใหญ่ไอ้เมาคีนไอ้เคียนไอ้เกกูจะยมปุ๊กปุ๊กสู่ไทยอ้นว่าไอ้ตุ่มนั้งมุกยาเกียนะ
ហើយស្អីអាយ៉ាឯងចូលហើយអាយ៉ាចូលហើយប្រាប់មុខផ្ទះគេទេហើយយកប៉ដឹងមុខផ្ទះគេមកអាយ៉ាឯងចូលធ្វើអីគាត់ភ្លេចខ្លួនគាត់ដែរហ្នឹងដល់ពេលអញ្ចឹងមានណានោះតាមមួយផ្លែតហ្នឹងចាម៉ែឡានយកទុកនៅស្តុកចាមានអីទេធម្មតាក្នុងបុរីក្នុងអីចឹងគេថាម្ដងផ្ទះយើងម្ដងផ្ទះគេមានកម្មវិធីផ្សេងៗគ្នាអាចាស្រ័យគ្នាទៅធ្វើកម្មវិធីផ្ទះបងឯងចតឡានផ្ទះខ្ញុំទៅកុំដូចក្នុងពីគ្រួសារអូហ្នឹងរឿងផ្សេងនេះកុំដូចក្នុងពីគ្រួសារកុំផ្ទាល់បែកចតឡានចាហើយពុកម៉ែបងប្អូនឆ្ងល់ថាចេះអូនខ្ញុំណាកាត់ឃើញកាត់មួយណាក៏កាត់ដែររាល់ដងដៃគូមួយពាក់មីចាជាមួយបងក្រូចមួយនេះគ្រឿនអត់ប្រកាន់ទេម៉ែអើយខ្ញុំមកប្រុសណាក៏ត្រូវដែរបាទត្រូវទាំងអស់ប្រុសបិណ្ឌភាកច្រើនដៃគូរបស់គាត់គឺលោកពាក់មីពាក់មីថ្ងៃនេះបដូរបងស្រីតែទៅហ្នឹងក៏ទេបើខ្ញុំដើរទៅណាមួយពាក់មីឈ្មោះខ្ញុំស៊ីគ្នាជាងស៊ីម៉េចដូចថាខ្ញុំដើរមួយបងពាក់មីគាត់មិនឈ្មោះពាក់មីខ្ញុំឈ្មោះខ្ញុងតែណាស់ថាអេពាក់មីខ្ញុងហ៎ស៊ីគ្នាដើរមួយបងណាសូវស៊ីដែរពាក់មីខ្ញុងត្រូវមែនអត់សូវស៊ីទេដើរមួយថ្ងៃបើខ្ញុំក៏ត្រូវដែរមិនត្រូវចុះខ្ញុំឈ្មោះគ្រឿនគ្រឿនបើមាន3នាក់មានខ្ញុំមានតែមានបានទីគ្រឿនពាក់មីខ្ញុំទៀតពាក់ទាំងបងទាំងប្អូនហ្មងពាក់បានទាំងអស់ហ្នឹងពាក់ទាំងអស់ហ្មងគ្រឿនពាក់មីខ្ញុំ3នាក់ម៉ែណាហើយចុះបើទៅ4នាក់ក្រាន់បុណ្យក្រានគ្រឿនពាក់មីខ្ញុំក្រានឈោមើក្រានឈោមើវាទៅបានលេងទេក្រានមកទៅបានវាចេះកាត់សក់ទេហ្នឹងហើយអញ្ចឹងបានណាទៅសើបទៅសើបលោកពាក់មីបងបងឯងបកកើតហ៎បងកើតទៅសើបគាត់កុំភ្លេចគុណគាត់ណាគាត់ចេះយឹតយងអូអូទាញបងប្អូនឲ្យល្បីហ៎កញ្ញាអូគ្រឿនមកល្បីគ្រឿនអូក្រានល្បីក្រានអូអាប់អយអូអាតួខួចកូនគាត់អើលើតែឆ្នាំក្រោយអូឪមកទៀតឯងឪមកមិនរួចឲ្យឪឈឺហើយអូចាស្មាអូមកមកពុយវាថានេះបរិញ្ញប្រពន្ធកូនឯងចេះកាត់សក់ទៅខ្ញុំងាំងទៅធ្វើសំណងអើទៅទៅមានពីណាគាត់ចេះទាំងឲ្យចេះទាំងពូជហ្មងឆ្ងល់កិច្ចការមានប្តីមានប្រពន្ធអញ្ចឹងណាចាគេមានប្តីប្រពន្ធដើម្បីអីគេណោះណោះហើយចុះមកងាដែរមានប្រពន្ធទេខ្ញុំដែរមានអីមិនខ្ញុំអត់នៅកន្លោះឯងបាទខ្ញុំនៅកំឡោះទេម៉ែខ្ញុំនៅអត់តែមានគ្រួសារទេនៅលីហើយដែរស្គាល់ជាតិស្នេហាហ្នឹងអាម៉េចទេអត់ស្គាល់សួរម៉ែម៉ែអើគាត់ដឹងអញ្ចឹងម៉ែម៉ែគាត់ដឹងចាព្រោះម៉ែជួយម៉ែម៉ាត់មើលអាចជម្រាបសួរអ្នកម្ដាយបានដៃពាក់ជៀនណាអត់ហ៊ានដាក់ចេះសិតអញ្ចឹងខ្ញុំចេះថាម៉ែគេយកប្រពន្ធមកធ្វើអីម៉ែអានយីបាទយកពុនមកដាំបាយហូបអូយកពុនមកព្រើងអាចុះប្តីពុនយើងមកមរើគ្នាទៅវិញទៅមកអញ្ចឹងបាទស៊ូខាងណាច្បាស់ប្រមាណនោះម៉ែគាត់ចេះលាក់ឯងគាត់ចេះលាក់អូម៉ែនៅខាងក្រោយខ្ញុំចំណាំមើលចាស់ចាស់អាសានិយាយត្រង់ហ่าចាស់សួរប្រជជនមកប្រជជនប្រមាណឯម៉ែម៉ែប្រជជនប្រមាណឯទៀនជំរាបសួរប្រជជនប្រមាណឯម៉ែ68ឯង68ម៉ែប្រាប់ឲ្យត្រង់កំពូតណាម៉ែណាប្រកាសម៉ែ68ឯងអូយបានតែ2លេខមួយហើយយ៉ាងកូនចាក់ខុសម៉ែម៉ែគេយកគ្រួសារមកធ្វើអីម៉ែយកមកជាគ្រួសារល្អមួយជួយមើលមុខមើលក្រោយមើលមុខមើលក្រោយរាល់ថ្ងៃនៅម្នាក់ឯងមើលកើតកូនកើតចៅទៅយកមកបង្កើតកូនបង្កើតចៅជាធ្វើម៉េចបានមានកូនចៅម៉ែអើយសួរម៉ែខ្ញុំចង់ដឹងគេយកគ្រួសារដើម្បីបង្កើតគ្រួសារទូចមួយទៀតទៅមានកូនមានចៅបង្កើតកូនបង្កើតចៅហ្នឹងហើយចុះយើងធ្វើម៉េចបានមានកូនចៅអូម៉ែខ្ញុំចង់ដឹងជួនកាលយើងដឹងតែក្មេងៗជំនាន់ក្រោយដឹងពីប្រើវិធីសាស្ត្រអីបានមានកូនចៅម៉ែក្មួយអ្នកដឹងអាហ្នឹងក្មួយអ្នកដឹងហើយដឹងខ្ញុំអត់ធ្លាប់ដឹងទេម៉ែកន្លោះមើលមុខកន្លោះលោកអីទៅច្រាំងខ្នៅចេះមុខកន្លោះជួបងអ្នកបងមូលកិច្ចឯងបងដឹងមែនទេអង្គុយភ័យអាហ្នឹងមកដល់អញលើហើយអាហ្នឹងមកដល់សួរអញលើហើយរៀបសួរបងតែយើងមានគ្រួសារហ្នឹងដើម្បីអីគេបងអញខ្ញុំចង់សួរនៃអីគេមានគ្រួសារដើម្បីអីគេហ្នឹងឯងមានគ្រួសារដើម្បីអីបើយើងនៅម្នាក់ឯងវាថៃហើយយើងយកគ្រួសារមកដើម្បីអីយកគ្រួសារដើម្បីមានអាបំចង់ឲ្យបែកធ្រាប់នៅម្នាក់ឯងទៅទី1ណាគាត់មិញគាត់ឆ្លើយជំនួសខ្ញុំហើយតែមិនដល់មិនមានគ្នាគ្នាបងណាខ្ញុំនិយាយត្រូវហ៎មិនចង់ឲ្យបែកធ្រាប់នៅម្នាក់ឯងទៅមិនបែកយកពុនមកធ្វើអីអត់ទេមានគ្រួសារយកពុនមកតែលុយមរៀនមិនបានកាន់ហ្នឹងអូនបានគ្នាគ្នាអស់អស់ហើយដល់ពេលត្រូវការកាទៀវសុំគេងួយងួយមើលបងប្រុសហ្នឹងបើកែសំដីតាំងថ្ងៃទៅនេះប្រពន្ធគេຕົកដូចគេធនាគារអញ្ចឹងណា
ดูบ้านได้อะเรื่องดอกเงี้ยอ่อนดูทุลบจูบบองเพราะนายนามดองตามตัวตัวอ๋อกอดรอบเยอะตัวตัวแต่เธอรอบจูบเนี่ยมาดองแม่นไงไหลตัวตัวจูบไหลตัวตัวไหลเธอตัวตัวนั่งไงบองแม่นแม่นแม่นดิแม่นไงยมตุจนามกบองจูบปางการน้องใบแม่นในขนมตัวตัวให้บองโอ้จูบตามกระเจาะล้านแม่นดิจะมาให้บองรอบจูบเนี่ยมาดองดิกระโอเคโอ้กระโอเคโอ้เป็นจานเป็นวงนั่งแม่นแม่นนั่งไงมือสู้บองบองเที่ยวแล้วไอ้จัดน้องยังยกครูซามาทัวไอ้บองมาเรียนบ้านแล้วอ่ะพี่อดโยครูซาบงกระไรเธอไม่มาบ้านมากัดสอดอกกาจังมันมาบ้านกัดนอเคยเนี้ยมามันดังแต่ก็คอมปรังสูงปนกูได้แกมันโยครูซาหงก็ช่วยชนะมีน้ำหมดเอาแม่โยครูซาไปยังบ้านกัดสอเกี่ยวครูซาบ้านยังบ้านกัดสอนั่งตรำตรายบองตรำตรายแม่น่ะบองเงินมันซามันหยาบพรุดมองหยาบพรุดแต่ปนังไรเห็นดาวสูงเกี่ยวน้องปากเกมันเยอะกลัวซากหงกอชอชนะขมีน้องหนวดดึงบันไดกัดสอบอาวันปงลางทลายยังอ่อนอะไรสู้เปียปอนนึงครูซากอดอะไรยึงดึงบันกัดสอบนะเบานะถ้าสำหรับครูซากอดไปปนกอดไปกอดกาให้กอดเพื่อไอ้ทอมาเจี๊ยดขมีขมีกัดดังไอ้เกย์เจ้าเธอไอ้เธอตั้งสี่เรื่องปากเกบ่าขมีสู้ชนะไหมไอ้เกย์เห็นเกย์ไอ้ยะบักขมีตุ้ยตุ้ยอันนั้นมันดังให้มันไก่ไอ้เจ้าอะไรยังสู้บังกระไรไม่ยืนนี่ดังอ่ะเฮ้ยบังกระไรไม่หวังไอ้กลัวซาบังกระไรเธอไอ้เก๋อีปะถ้าตอนเมียนดังเฮ้ยก็ท้าไปเมียนตุ้ยตุ้ยบังเกียร์ดังตอนเมียนปนแม่นบ่าจักเอาคนจราบต้องตามทอมเช่นนะบองเนาะจะบองเมียนโกนเมียนใจประมาณเนี่ยได้บองโกนปีนั่งบานมาตามทอมจีดได้บองเนาะอินสไฟยกครูนไอ้เรื่องครูซาเมียนสลาณาผงเรียนเต๋อเต๋อไอ้เหลือนะคุณจราบองปรองนี่แกให้ท่าวิเชียมันบักเรียนนะวิเชียมันบักเรียนเบอร์มันดึงมาใช่บักเรียนยังแต่เรียนนะเบอร์เรื่องการสลังกาไอ้นี่บักเรียนนี่เมียนสลาเป็นคนปฏิยังแต่สู้จ้าต้มปุกมาได้ใจตาทางได้สู้เต๋อยังกันล้อจังเหรอสู้แล้วจังสู้เบอร์ชายเต๋อเนี่ยยมมาตะไก่บักสู้อืมแล้วสู้สู้สู้สมดุลมวยมันมาชอบครั้งไหนจังสู้จังดังเนี่ยยมเนี่ยคางแขกนะยมยมกาดนอเสียมเรียบอาการนำเป่งบันกาดพลุ่ยมายมโยแต่นอเสียมเรียบยังไงยังไงเดี๋ยวต้องมีสกันมาปิดประกอบเถอะปิดประกอบนะยังไงเกียนสไฟยังไงยมเกียนสไฟปันตายยมแต่นอเสียมเรียบหลังดอกสลายจังต้องวิ่งด้วยสกันหนักยมเฮียดบานชราเนี่ยอุ้ยยังบานติดไม่กาดอ๋อเนี่ยใช่ฮะปลาหยมปลาหยมมาฆ่าสำนองอไม่หยมเนี่ยกัดเตยหยมเป็นอ่อนนะหน้าที่ปีอ่อนหน้าที่ปีโอ้หน้าที่ปีจะนอนนุ๊กเช็คเตยจ้ะจะเล่าจังระบองปัญญาสุจิปีขมายบานเนี่ยสู้ขมายบานใช่อังเล็บใช่นั่นไม่สู้ขมายนะไงจันรูมองสู้จิขมายดิอัดลายบานนะเนาะสู้บานสู้บานสู้บันไดบนสันจังหยมเอาหยมเทอมาบาสหยมจังบังไอหยมมาเป็ดลุทับหยมเป็ดสะอาดนะเป็ดสะอาดเฮ้สู้ทับรอสะอาดไหมบังยมก็ทับบ้านเลยมาแปะสะอาดคุยสองทางทับนี่ปูนปูนี่ปูนี่อันเธอจังมองยังเมื่ออันจะลายอัดเจนมองปูมุกด้วยจุดจะป้อนก็ปูไปสู้ยมไปสู้ยมบ้านบัวนับสำนัวนั่งเธอจังเหรอไปสู้ปูนี่ไปมาเงือบมาเงือบมาเงือบมาโอ้ยมาบังเล็ดเป็ดใหญ่อยู่ลายเลยด่าดำมั่วด่าตะกาวที่ทางเจนสดมองนี่ตัวถังใจไม่จะโดนหนักไงเรียกแกหลังมูตาลดึงซ้อมจุกยังไงอ่านสะอาดมันนั่งไงบ้องปะบาลมาชมมาบ้องไอ้ไอ้จ๋าคิดทางคิดสะอาดเก๋น้องมาเรียงนี่จะแกให้นู่นนะไอ้จ๋าให้น้องจังเธอแจ๊ดดิ้นงอนเน่มาพี่เนี่ยนั่นเนี่ยกำลังมามาเช่ากับมกมั้งใช่กับวัดเมียนตอไอ้เมื่อจังจังสมแดงเลยมีก้อนมาดองจมเม็ดหลังเดียงโอ้สะอาดไปมกไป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 แต่ข้างโน้นโอ้ยยมสลายเนี่ยนะปกมอร่อยๆจังอ่ะสะอาดสะอาดเมื่อไงเลยตะเตียแรงไปได้แล้วอ่ะตะตะตะกดกดโอ้ยบังเกลือนยมโตจังนะเนี่ยจนจุดขมายเด้อขมายขมายในสกขมายกันในบอร์เตในคางอุตริในคางอุตริได้โอ้ใครเนี่ยปั้นปูจะขมายใช่ปะจ้ะติดติดอ๋อกดอันนี้จุนจ้ะนี่ก็จุนได้ใครเนี่ยอ่ะแล้วบะซันเจียนเนี่ยขยงไอ้เท้าเพียนทาบอ่อนโอ้ยนะอะไรข้างหน้ากบาลนะข้างหน้าข้างหน้าข้างหน้ากบาลไหนอะไรข้างหน้ากบาลไหนเอาแต่ยำฉลาดใจเอ้ยไหนข้างนู้นอุ้ยมีน่ะซ้อนจะรุนดักนี้นะอุ้ยอันไอ้ข้างนู้นเท้าอุ้ยข้างนู้นเท้า
มีอาสนเจ้าหน่อยนะคะนี่อุ้ยจังหานั่นล่ะโปรเวอร์เนี่ยโอ้ยเจ้าโยเนี่ยกำดอมาทางพี่โอ้ยสะอาดแม่น่ะสะอาดจังตัวกระเรดิ่ะมองตะนองสะอาดสะอาดแม่นนึงอ้ยโยบังสูนยำดับสำนัวมาหยิมฉลาดจังตั้งอ่ะยิมเรียบสัวปู่เรียบสัวสังไซน่ะโอตรีได้โอตรีเทียนบ่าจับขังนู่ขังนี่ขังนี่บังโอตรีเต้ก็โอไซได้เลยอันนั้นสวยเลยข้างนาในข้างนาข้างนาได้เพียนข้างโอซาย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 แมนนั่งมองนั่งบ่ายอัดสวยแม่โอติงเกดายโอ้ไม่เกเตรียมเกเตรียมทาไปกินล้างมาเกทาโอตรีนั่งอ่ะเกเตรียมใจโอตรีมาเติมน้ำโอซายนั่งใจไอ้เคยนึกน้องโอซายอากุนจรานปูสงสบายอายุปนมาไหนปูอีรอตัวเวงอีรอตัวเวงยุยุปนมาหายดับชนามดับชนามอายุอ่ะปัจจุบันนะอายุดับชนามดับชนามโอ้ยเฮ้ยเมาโอตรีชัยเลยกับกันไหนนะกันไหนนะเมาโอตรีชัยเลยกับพลายนี่นะดับชนามแมนสปอตเตอร์เออเอาไอ้เชื่อเงี้ยไงจะเอาส่วนโอตรีแมนเอาเอาก็เอาแต่ยมนึกทำไมได้ทำไมยังยมอาได้เลยโอเคโอ้ยทำไมตุยหาเกลือนบ้านหาอาเตอร์อามากกว่าไอ้สู้ตามตรังจังบานแทะตะยีจังบานปะปนนึตอบรับฉันน้ำนั่งคณียมาเธอไอ้ใหญ่ปนตื่นไอ้คลายปะปนนี่โอ้ยอัดเตอร์อัดเตอร์ย้อนตอนมันสู้สนัวพ้อมาสู้ดิย่อโอ้ใส่มาเว้ยโอ้ใส่ตะโอตรีอัดตอนเกนเตอร์ประมโอ้ใส่หนึ่งไอเตอโอไซท่าเถอะติงใบเจียงล้างเตอโอตรีปนนจวบนำนังบ่ได้โอไซนังใบเจียงมันท่าโอไซตัวนี้โอตรีเก้น้องต้องสบายปูชูไอ้ได้ชูจิวหัวจิวหัวบ่าจิวหัวจูหัวจิวหัวจูหุ่นจิวหัวจูหัวมาโอ้ยจูหัวจูหัวหายจูหุ่นก็มาเลยยุมันชนะไหมยมอายุดับปรำชนะดับปรำชนะโอ้ยยัยตองตองมานังไอ้ขิงโอ้อะไซ้สู้ตามตรังนในในโอตรีได้ก็รู้ไม่ก่อนในสกมายังดิในโอ้อะไซโอ้อะไซแม่นไอ้บาดโอ้อะไซแม่ยัยตรังอ่ะชูสกเกมีตรังตรังแม่นให้เรียนในเรียนปูนะบาดในเรียนตาในเรียนนาทีแปดใบโอ้นาทีแปดใบนาทีแปดใบเนี่ยบรรณาไงนั่งบรรณาไงนั่งบ้าติมใบแมนไปทาทมทมเมียดตะเมียดได้โคลกแมนให้โจ้ก่อนยมก่อนยมตู้เชียงนั่งก่อนยมหน้าติมใบเอ้ยให้แจ็คสดเมียปีเอาชนะติมใบแจ็คตาแจ็คมันสะสดเมียปีติมือปีมาดองปีปีปีดองบุญปีใบดองประมวยปีบุญดองประใบปีประดองดอกปีประมวยดองดอกปีปีประปีดองดอกบุญปีประใบดองดอกประมวยปีประบุญดองดอกประใบปีดองดองหมอไพ่โอ้ยแพ้ไอ้แพ้กดเตือนเนาะต้องหน้าตีมใบซ้อเจสันเมย์ปีมั้ยก็ตอนนี้เรียนเนี่ยโซนเนี่ยใจเนี่ยดังมากมันพ่อมันน้าเนี่ยคลาดแอบเจนนะต้องงั้นก็คลาหันอ่ะเอ้ยเจสันตีใจยันเป็นขมายมันตีโอ้ยใส่เจสันไม่ปีนาทีบําใบตัวปูงกลายเป็นเจสันไม่ปีพ่องน้ำสวดเจสันเจสันแม่นึงกินได้ทำอ้อใส่ยังกินเจสันไม่ปีมันโอตรีดังใจอัดนู่นเจสันไม่ปีมันอ่องมั้ยขยมมาเจสันอ้าวแม่ไม่ปีอ่ะจุดเด็ดดอนสระโอตรีแกเรียนไม่ปีอ่ะจ้ะเฮียนมีเรียนสันไม่ปีอัดบ่เฮียนตาเฮียนขมายโอ้กว่าเรียนใหม่จังโซจิอังเลเตอร์โซจิอังเลเตอร์บ่อดไอ้เอ้ยอูนខ្ញុំឲ្យបងអូននេះចេះអត់មាននេះឲ្យបងអូនរហូតចេះរុញដាក់គ្នាមកឲ្យបងអូនចាំតរងរហូតបងអូនអូបងប្អូនមិនចូលចិត្តមានបញ្ហារុញឲ្យបងអូនរហូតចង់និយាយថាគាត់បងប្អូនមែនណាបងប្អូននេះបងប្អូនបកកើតខណៈបងខណៈបងប្អូនអូយគាត់បងអូនចុះហើយបងប្រកាសឲ្យចេះបងធ្វើបងគេឲ្យមានអាសន្នរត់បងប្អូនរហូតសោតមេ2ឈឺកោឈឺកោប្រកែមែនចេះដោះសារណាបងលើប្អូនប្អូនមកប្អូនថាឈឺកោបងប្អូនប៉ុន្តែបងគាត់ណាចេះហ่าចេះមិនមានអាសន្នចេះរុញដាក់ប្អូនរហូតតែប្អូនឆ្លាតដែរហ្នឹងឈឺកោឈឺកោមានអីទៀតអត់ឆ្លាតដូចអ្នកអូអាស័យទេគេហ៊ានឡើងគេខ្លាហាននេះ2នេះអូអាស័យខ្លាហានប៉ុណ្ណឹងមួយមកបានទៅដល់អូត្រីងាប់ហើយមិនមែនមកតាមផ្លូវហោះទៀតមេ2ចេះហើយ
จ๊ซุนเมใบจ๊ตาอันกอคอกอคองอื้อนั่นแหละกอคอกอคองក្បាច់ដើមក៏ខកខកខកអ្នកខ្លះរៀនដល់ថ្នាក់ទី12សូត្រច្រឡំផ្លេចផ្លេចរៀនទៅពីមុខផ្លេចក្រោយចំការគាត់អត់ផ្លេចទេហ្នឹងហើយថាសូត្រក៏មើលថ្នាក់ទី8សូត្រកខមើលអត់ចេះហងកុំមកកំភូនណាកុំអុយខ្មាស់គេហើយអនុវិស័យអនុវិស័យបងខំស្ពៀវត្តអនុវិស័យអាចសូត្រកខអូយម៉ណៃតិចមើលកូនម្ដាយមើលថ្មិញអត់មានថ្មិញដល់មើលថ្មិញនេះខ្លាំងស្ពៀវត្តថ្មិញមកម៉ណៃមើលកូនម៉ណៃមើលកូនមកសូត្រកខតិចមើលគឺអូនវាសោយចឹងអត់ចេះសូត្រកខម៉ណៃតិចមើលមកមកអូខ្លាហានណាស់ខ្លាហានណាស់អាយយោហានមិញសោយគេណោះអត់ចេះសូត្រកខមិញគាត់ចេះគាត់ថាគាត់ចេះហើយនៅសាកមើលអត់ហ៊ានសូត្រអីលេខខ្មាស់អូនណាញុំរៀងស្អកកងណែឥឡូវមើលខាងនេះសិនកាប់កូនសូត្រកខតកខកខគូខំយកចាឆាចើជើញចាថាដើថើណាតាថាទៅថើរអូធ្វើបាបនេះផាមកយេឡាឡាវ៉ាសហាឡាអនេះបើតាតាមទៅទៀតត្រអស់ទៅតាមទៅទៀតឥឡូវចាំមើលយ៉ាងដល់សូនមី2ចេះទៀតកូនសូនមី2មើលកូនណូមានអ្នកខ្លាហានមួយទៀតហើយមានអ្នកខ្លាហានចេញមកមួយទៀតហើយកូនអាយុប៉ុន្មានអី1 6ឆ្នាំហើយមើលកូនសោចមើលថ្មិញហើយចេះមើលសោចសบายសោចសบายហើយចេះមើលមិនហ៊ានសោចទេមិញដូចលឺសបើមណាអរគុណណាកូនណាអរគុណច្រើនកូនកូនទៅកាន់កន្លែងកូនវិញណាអឺឡើងបានសោតកខបន្តិចណាតោះម្ចាស់បងនេះនៅអូស្អីមួយទៀតនេះទៅណាហ៎អត់ទៅណាទេចាឲ្យជ្រុលមកឲ្យគាត់ជួយសំដែងចាចង់ដឹងថាអ្នកសិល្បៈហ្នឹងវាអត់គាត់ស្រឡាញ់សិល្បៈអត់គាត់ស្រឡាញ់គេលើបីខ្លាំងហ៎គាត់ប្រកែដឹងរហូតនោះអូពីណាសុំតែរួចខ្លួនទេគាត់ស្រឡាញ់សិល្បៈអត់គាត់ស្រឡាញ់គាត់មើលឡាញ់សិល្បៈដែរអូនសិល្បៈស្អីគេសិល្បៈអីក៏ដោយផ្នែករៀបអត់រៀបបោកអូយសិល្បៈអីឡាញ់មិនឡាញ់អត់ទេគាត់សួរចឹងត្រូវឯងសិល្បៈអីគេសិល្បៈមានច្រើនជុំតែគំនូក៏ជាសិល្បៈដែរចារបាំអីអីក៏សិល្បៈចង់សួរគាត់ថាគាត់ស្រឡាញ់ផ្នែកសិល្បៈអត់ឬមួយក៏ស្រឡាញ់ផ្នែកការលក់ដូររោស៊ីស្រឡាញ់អីស្រឡាញ់អឺស្រឡាញ់ខាងសិល្បៈគណិតវិទ្យាតែញ៉ាញ់ខួរបាត់ហើយខ្ញុំស្អើបានរៀនជ្រៅជ្រះដែរណាពេលសិល្បៈគណិតវិទ្យាងឹតឆឹងហ្មងឥឡូវចង់ចេះចង់សួរគណិតវិទ្យាត្រូវការគិតណាហ្នឹងជាសិល្បៈក្នុងខ្លួនប្រាប់របស់យើងដែរឥឡូវចង់សួរចេះវិញថាអនាគតទៅគាត់ចង់ខ្លាយទៅជាអ្វីបាទជាដុកទ័រសាស្ត្រាចារ្យអ្នកជំនួញតាដុកទ័រចង់ធ្វើដុកទ័រដុកទ័របានន័យថាពេទ្យពេទ្យឧទាហរណ៍ថាខ្ញុំឈឺខ្ញុំអារោគពេទ្យត្រូវហើយហើយចាក់មួយមជ្ឈលណាយើងធ្វើដុកទ័រហើយគេតិចមានអ្នកជំងឺគេមកហើយគេឈឺឥឡូវតោះយើងនៅសុខភាពរបស់គេឧទាហរណ៍ថាគាត់នៅគ្លីនិករបស់គាត់ខ្ញុំមកគួរទ្វារគ្លីនិកឯហ្នឹងបាត់ទ្វារអេបើបើបើខ្ញុំអត់ទេបាត់ទ្វារខ្ញុំមកគួរទ្វារព្រោះខ្ញុំមកម៉ោង4ភ្លឺហ្នឹងហ៎ខ្ញុំឈឺម៉ោង4ភ្លឺខ្ញុំមកគេតាន់បើទ្វារទេនេះអានេះយកម៉ោង4ភ្លឺហ៎បាទតុកតុកតុកយល់រហូតហ្មងដៃតុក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  Who is this អីគេដុកទ័រនេះថាម៉េចនេះមិញហ្នឹងតុកតុកតុកបាទលោកគ្រូពេទ្យបាទលោកគ្រូនៅក្នុងហ្នឹងអត់បាទលោកគ្រូនៅក្នុងហ្នឹងអត់បាទនេះចូលសកាកែវនេះបើអ្នកជំងឺឈឺមកមកប្រកាច់នៅមុខនេះសិននេះឯនេះលោកគ្រូនៅក្នុងហ្នឹងមែនបាទគេបាននៅក្នុងហ្នឹងចាំជួយលោកគ្រូជួយបើកទ្វារបន្តិចបាទបើកទ្វារគេបើកទ្វារគឹងមកនៅបាទគ្រូពេទ្យហ្នឹងសកាកែវឯងបាទយើងអ្នកជំនាញខាងហ្នឹងយើងជួយយើងត្រូវខ្នះខ្នែងខ្នះខ្នែងមែនតើហេជួនកាលបាត់ទេជួនកាលមក4ភ្លឺមកគួរយត់ស្មាចោលអត់ទុកចិត្តឥឡូវចេញបើកទ្វារបើកទ្វារណាតុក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 ទ្វារកន្លែងគូអានេះទ្វារអូទ្វារហ្នឹងបើកឲ្យលឿនសលេងហ្នឹងតុកតុកដឹកគឹកអូអូយទ្វារផ្ទះប៉ែតខ្លាំងជាងទ្វារផ្ទះលក់មាសទៀតលាន់គុកគ្រប់ទុកគ្រប់ប៉ែតជំរាបសួរខ្ញុំឈឺសូសូគេសូឈឺខ្ញុំមិនដឹងឆ្លងជំងឺអីមកពីណាទេឥឡូវនឹងបេះដូងខ្ញុំវាលោតញាប់លោកគ្រូជួយស្ទាបបេះដូងខ្ញុំដាក់ដៃលើនេះអត់ទេអត់ទេស្ទាបបានចុះអត់ស្ទាបយូរមិនដឹងគេឈឺអី
อ๋อยมเมอดังแต่ชื่อหมองเฮ้ยแต่สิเมอปนัดทุบก็เมอเมอพนัดมาเลยอ๋อเต็มพนัดยมเมอทุลุหมองอ๋อกินยมเคยกินใส่มาซ้อมหมองกินมือทุลุอ๋อนั่งมาพนัดได้เด้อาบ้าไอ้ไอ้ปะฮองทุลุเนี่ยทำไมพนัดเจ้ามือทุลุอ๋อไม่เอายมปะฮองปะฮองทุลุแม่เต๋อนะบาดพนัดกินยมเคยกินยศใส่มอเรียวเรียวไหลยังให้นี่นะกินมือพนัดชี้เออมือพนัดได้ไหมสู้อ่ะแล้วกินยมการใส่กี่จ่อកើតជំងឺកូវីដ19ហើយអត់ទេលោកអើយខ្ញុំមិនដាច់ចេញពីផ្ទះផងរាល់ថ្ងៃយោខ្ញុំអត់ទេនុកពេលនុកពេលនឹងផ្នែកមុតម៉េះនៅផ្ទះខ្ញុំពាក់ម៉ា8 10ជាន់នោះនេះខ្ញុំកំពុងមកអញ្ចឹងអញ្ចឹងខ្ញុំបបាក់ចិត្តដល់ងាប់ផងណាបកកែសំដីល្អបកកែសំដីឲ្យគាត់ឲ្យច្រៀងល្អច្រៀងហ៎ច្រៀងចេះច្រៀងហ៎ច្រៀងអត់ចេះច្រៀងហ៎អត់ចេះច្រៀងដោយសារអត់មានភ្លេងអញ្ចឹងខ្ញុំភ្លេងហ៎ឯងបងប្រាប់បងប្រាប់គេប្រមាណប្រមាណយកប៉ុណ្ណឹងឲ្យចង់ដឹងថាការជិះលោកគ្រូភ្លេងដាក់បត់ណាដែលទៅជាមួយសំលៀកបំពាក់យើងអាយ៉ៃចាគ្រូភ្លេងសម្រាប់អាយ៉ៃមួយមកឃើញខ្ញុំជិះណាមកមកជិះណាគ្រូរាំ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 អត់ចេះហមដែរឥឡូវធ្វើចេះធ្វើចេះគ្រូគ្រូអើយកគ្រូអត់ចាញ់គ្រូព្រួតចាញ់ហ៎គាត់ចេះទេបានបានច្រៀងហើយហ៎គាត់ចេះទេចូលលើមុខគ្នាយើង3នាក់ខាងណាបកកែច្រៀងជាងខ្ញុំគិតថាពួកឯងបកកែច្រៀងជាងពូដឹងអាចច្រៀងហើយបន្តែពូច្រៀងធម្មតាចង់បើកឲ្យបានអ្នកក្លាហានអ្នកកំដរច្រៀងម្ដងលើពូពីនៅខាងក្រោយខាងណាបកកែច្រៀងទៅសួរអីគេកំភៃភ្នែកនៅកញ្ចឹងកនោះអឺរុញដាក់អ្នកណាទៀតគេចាញ់បាត់ហើយណារុញដាក់ថានៅអ្នកនៅនឹងទៅរុញចុះគេចាញ់បាត់ហើយរុញឲ្យអ្នកណាទៀតក៏អីសោះឥឡូវអ្នកខាងអូស្អីបានសម្ដែងដឹងថាគាត់សមត្ថភាពល្អហើយចាចង់ដឹងអ្នកនេះអូទីម្ដងអរគុណច្រើនអរគុណច្រើនយកពូមកជឿគាត់បានណាលេងសើចតិចជួយអញ្ចឹងណាគាត់ឲ្យបានសុបាយអីឲ្យសុបាយរីករាយថ្ងៃមង្គលណាមានរុញតាណាទេអូជឿអាយ៉ាមកគាត់នៅក្នុងចិត្តថាចេះអូជិះអញរួចមែនអត់ពីឯងបានមែនគាត់ថាអញ្ចឹងណាលើពូកាន់មីក្រូអាយ៉ាតាមពិតទៅអឺចុងកាលគាត់ខាងស្រុកគាត់ទៅឆោតនៅប្រទេសអូទ្រីសហ្នឹងដែលមានសិល្បៈអីទៅសំដែងនៅក្នុងសិល្បៈខ្មែរយើងដែលមានសិល្បៈខ្មែរយើងទៅសំដែងដល់ប្រទេសនោះអត់អត់ដែរឃើញផងអត់ដែរមានទៅទេណោះបើនៅអូស្ត្រាលីនៅអាមេរិកអីមានគេទៅបាទចុងអញ្ចឹងដល់អូទ្រីសនៅប្រទេសនោះអត់សូវជឿចិត្តសិល្បៈអីទៅដល់សារយើងដល់សារទៅហ៎អត់ដឹងសិល្បៈអីគេអូសិល្បៈដូចជាការរៀបអត់បោករៀបក្រោមណាអើគាត់ក៏អត់ដឹងស្អីគេផងណាច្បាស់សិល្បៈមានលោកសាច់គោលោកផោកលោកប្រហុកណាហ្នឹងសិល្បៈតែងរួមច្រៀងនឹងសិល្បៈមានណាចាអូមានហ្នឹងគេហៅសិល្បៈអត់ដឹងគ្រូបលេងអាចជឿគាត់ខោខោលអត់ចាស់ទេចាំចាំខ្ញុំប្រាប់មានភ្លេងខ្ញុំជួយប្រាប់អូខេដល់គ្រូភ្លេងដាក់មកចង់ដឹងមកឲ្យគាត់ចេះសិល្បៈនៅខាងស្រុកគេងាយជួបបងប្អូនខ្មែរនៅប្រទេសគេបាក់អាខ្មែរគេអូចាចេះតាខ្ញុំនេះខ្ញុំនេះប្រហាត់ដៃដៃគ្រូមីក្រូអូចេះគ្រូខ្ញុំណែហើយងាប់ហើយរំឆាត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 ភ្លេងទៅបាត់ឆាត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 អាឡែងឆាតទៅភ្លេងទៅបាត់ហើយភ្លេងគេលេងមិនស្អាតទៀតបានតើអូតោះលោកគុំម្ដងទៀតគុំម្ដងទៀតគ្រូគាត់ចេះចាប់ដើមចេះនេះមានដល់ឲ្យលេងយូរមែនភ្លេងនឹងនៅផ្ទះយើងហ្នឹងអារំរំគ្រូរំគ្រូអូចកែផងចកែនេះនេះចកែយើងហ្នឹងណាអូនេះអត់ចកែភ្លេងនេះចកែចកែនៅលើនេះគ្រូគ្រូខ្ញុំសូមលើកដៃតោះបាទខ្ញុំសូមលើកដៃខ្ញុំសូមលើកដៃឡើងគោរពខ្ញុំសូមលើកដៃឡើងគោរពមិនរៀងទាំងដប់សេរសាអូនសេរស្អីអីហើយអូយតាំងទ្រូងហ៎បងច្បាស់ចេះតិចតិចនេះអត់ទ្រាំរៀនមិនបានរៀនគាត់ហើយចឹងរៀនគាត់ឲ្យចេះខ្ញុំសូមលើកដៃឡើងគោរពដល់ប្រទេសគាត់វិញជាមើលឃើញគេខ្ញុំសូមលើកដៃឡើងគោរពពេញអូទ្រីសនឹងអាសាថ្មីអូនខ្ញុំអូយប្អូនទៀតងាប់ដល់ប្អូនទៅទៀតហើយប្អូនខ្ញុំច្រៀងច្រៀងឲ្យប្អូនឲ្យប្អូនខ្ញុំជួយខ្ញុំទៅខ្ញុំម្នាក់ឯងខ្ញុំភ័យឲ្យប្អូនខ្ញុំជួយខ្ញុំទៅអំបានគាត់ចេះគាត់ចេះអត់ចេះគាត់អត់ធ្លាប់សិល្បៈលេខដល់នោះអត់អីទេអញ្ចឹងអរគុណហើយបងចាអរគុណណាជូនពរសុខភាពល្អសំណាងល្អអូសំណាងល្អរកទទួលមានបានអរគុណទាំងអស់គ្នាហើយគឺសុំមែនបងប្អូនបកើតណោះមុខស្តៀងគ្នាប៉ុន្តែមៀតខុសគ្នា
ปันใต้สะอาดสะอาดโดยคณีกุยสลันยามีกุศลเลยนายไอชุนปอยชับบ้านกุศลชับชับนะจองบ้านเนี่ยนายโอตรีหรือมวยจองบ้านเนี่ยนายสับขมายจองบ้านนะจ้าไม่เอาท่าเอาโยนสับขมายจ้าโยนสับขมายนั่งเตอร์ละอ้อใส่ขมายสะอาดสะอาดไม่เอาใส่ขมายยังสะอาดสะอาดปากกายฉลาดเตี้ยสำคัญกินใจตรังก็ทำไม่เออโยนสับขมายโอ้ป้ามะแม่นโอ้นี่แม่เอ้ยเย้ประคำโกนแม่นเอาอดได้กว่าเธอจังตรายอีเคยได้กว่ามาการเราสกขมายใส่สกขมายยื่นสู้อาเจียนตะลอบก่อนไอ้ตะยอนโอตรีเธอไอ้อันคลายจนห้องหน้าเห็นจีตะกาจงกาบองโอนสกขมายจราเอินจ้าไอ้ยื่นขมายยื่นกระรุบปิธีเตรียมตะลอบตามไปนี่ขมายเฉลี่ยจังอ่ะตำรงโบราณแบบไปนี่ก็ท่าสะอาดนะไอ้จีบใส่มือเนี่ยมาได้บ่าลูกใหญ่ลูกตาก็ท่าเฉลี่ยเปียตัวตามตำรงแบบไปนี่โบราณสะอาดปัจจัยสะอาดมีไอ้สะอาดเชียงสำเร็จบำเพ็ญขมายนั่งไงบองเนาะให้มันงี้เป็นกรรมที่บ้านโจรวมหรือท่าโจรวมกรรมที่ต่อมีเฉลี่ยกี่หอลบมูลจังมันสะอาดจ้าให้ก็ออกก่อนดอนลูกอพกเนี่ยมาได้ลูกใหญ่ลูกตาปกไม้ปูมิงบองโอนต้องออกพงได้แต่แต่สลังคอมตรอยังขยมจ้าออกก่อนรักกับพ่อชกองการลังได้อาเจตนาขันไตอภัยโตปรุโกบมน้องกรันตะจังอายปกไม้บองโอนบ้านซ้อยบ้านสบายบ้านสบายง่ายมังคลได้ปนเนาะจ้ากรรมที่ตำรงแบบไปนี่โบราณลูกครูจ้าลูกมหาบารีบจ้ำลออาหอยตาแบบไปนี่ขมาเลยนั่งก่อนนั่งเตยทั่วกันบรรโตเตี้ยไปยังนั่งเมียนแซนเปรงจองได้บรรโตนะมันจะบองโอเคมันจะโอนจังโอนไอ้หลักได้ยังบูซูนทำได้โอนนะยังขย่มสมฤทธาบุงสูงองสกะเตวริงตัดจิตดาฤทธาบุงสูงกันนาสมลูกบ้านปฏิเนื้อกบัดเก้าไก่กันแตงกระปรานังตึกสรีแบบกาบ้านเลือดไอ้เตปตาโดยสกิดได้ปราถนาสูงเพียงปานเพียงโอนนะจำตะตัวโยขอบดาวเออบ้านแมนโอนนะมาได้สู้นี่ให้ทบทบในทานสู้จังลูกครูเพลงจะได้ได้มาเคลียมากูจับปูจังอ่อนนะสำลักเมื่อครูจ่าเกี่ยวทับได้กดบานเยี่ยงมาให้อ่อนไอชอบขังมกปองนะมันจ่าปองเมื่อนะจะมีสู้อมบาดจะเรียบสู้ครูจ่าเตียนในบาดลือประกบประกาศประดาเวยละเวยนะถ้าโรคไอกระไรเมียกระพระได้บานมอปีสกะเตวเรจในลูกปะเตียนเมาไอก็เจียประลองต้องดาวมาประกบประกาศโรคแม่ดำเมียนพอบเมียนสำนางให้เหล่านี้กีธาบ้านหมดดอลแต่ลูกพกพลามหาสมบัติให้จะได้ให้ก็ชมบ้านสมจุบเรียบได้ถ้าตาระบอกนี่ปัดเจระบอกตึกแม่นได้เนาะปัดแม่นครูจ่าเตียนในบ้านปัดแม่นเนาะบ้านบ้านให้ประกาศจิกุลพระบ้านจะไว้กัดจิกุลใส่บ้านจะไว้เนี่ยเตียนนะที่ชื่อว่าทศนิธานสู่ลูกครูกันแต่กันนี่ประกาศคนพระบ้านทั่วจะดำใจกัดคนใส่บ้านทั่วจะลูกตุ่มเตียวเนาะบ้านนะออกคนนะบอกนี่คือปัดเจระบอกตึกแม่นนะปัดแม่นบ้านจังก็สมตุจูบลูกพกพลามหาสมบัติจะเตียนนะเมื่อลูกเชียวหรือก็อย่างนั้นเตียนนะบ้านออกคนจะลูกครูจะบ้านอันยานบ้าน